띠꼬 며 rac 게굴 게굴 힘차게 달려요 바삭바삭 맛있는 간식을 먹어요 한쪽 눈이 없어도 따뜻한 뱃살이 있어 앙팡이 키가 작아도 똑똑한 과학자가 될 수 있어 우츄 높이 뛰지 못하지만 높이 올라갈 거야 에동이 오늘 밤 정의로운 도둑이 찾아간다 정세기 하나, 둘, 셋, 넷 아무도 막지 못해 우리는 빅센 고양이니까 첨가 쇼 하쇼 요시 캬 캬 캬 캬 캬 캬 캬 캬 다음 영상에서 만나요. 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 다음 영상에서 만나요.